लो छान रे बुढ़ा बोल ढुटमा सुने नी कहाँ टाके छानतेलु क्या टाके ए बुढ़ा ती तो गोड़ आरे धरिछु हाँ मुई तो मुड़ आरे धरिछु क्या टाजे माँ पिला पिला सकी क्या टुकी सकी देखी ता टोटी रे माँ एतकी परा पिंदी छे कहाँ टा पिंदी क्या टाजे मात्र हल्दिया दिसतिला रो मुई देखसी ए कौन पितले लगा छानी देलियो क्या करती रो मुई देखु छे हाँ देखी देखो मुई देखु छे हाँ जल्दी देखो ए के चिरी पूरा के चिरी नहीं देखा ये माँ एक की सुना क्या हो ए बुढ़ा गोटे काम करो माँ लोक नहीं की बात नहीं हाँ ये भी नहीं ना ए सुना बुढ़ा का सबके खोलो मैं खोलू छे और मैं कहे दे सुनी चकनु इतना हार गोटे बना देब गुना सारे बना देब और डनी गोटे बना देब हो और नकली टाका खबर देबी सुना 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 लो देवी को मत प्राणेश्वर तार बुआ घर যৌতুক দিছে ওই तार बुआ घर যৌতুক দিছে তো मैं सुना सुना মডিটা আমার বুয়া ঘরে দেলা কথা বন্ধা করে মত খেলি আর নগরি টাকা ফিকি দেবি আর বনেটা পিনবি মা বুয়ার কো টেনেসি এ বেশি কথা কইবু নি ওই सुना জলদি খোলো তুই লোক বাকে দেখ কেন লোক মানে আমি দেখছি মুই सुना खोलू छे हां हां এ লোক আলে কইবু এরে টুটমা লোককে দেখুছ লোককে দেখলে কইবু এ দেখো বলবু আয় কেসলা বল सुना बड़ा खोलू चू दूसरा मुनिस पर हल्का हाँ दे रे जल्दी जल्दी खुले को ता लूंगी ना गोटे साता ना और बुआ जा खोल के तो दादी करू चू जार करू चू हां देख नो ए थाली ना तू छे एटा केना करबी आ देख तो ये मां पे डूबरा ताली नासी चे उसको उसा करी का टका डुमा दे जीवन আছে धरा धरा ताले কাটা তোর বাকা ধুকুছে দেখলু আর তোর বাকা ধুকুছে अरे बया कादो भीतर टोपी हेला टाका झाल में घसरी जे बल का धुकी दउछे তোর বাকা ধুক সোলা বা টাইমের মরে জীবনি জানা এ ধুকুছে हां मके তোর বাকা ধুক मोर बुआ के नहीं धुकबारी पिला के धुकुछे মই ছাতি কে চাপাইছে সে ধুকুছে মরাবু তুই মানে কে মরাবু তো মন্ত্র উড়ে মারুছ हां हां मंत्र मारो ओम आसकुटु बासकुटु कुकुरागु लुटपुटु जाड़ो जाड़ो महाजाड़ो ब्रह्मा विष्णु महेश्वर न छाड़ी बेले कहार आज्ञा रजक बाबूंकर कोटि कोटि आज्ञा जा ये माँ सुंदराटा गोटे नाका कलिया माटा पल्लाक्सी पच करुछे तो के लाद नहीं आग बटे अबे ये माँ गोरा चच्चरा ताटमान परा ढुट माटा मोर परा ढुट मा ए जे सुननु
পত্রে দেখছি কিন গাঁর ক্যাঁটা রাজপুর বুড়ি দর সকরপালা কিন গাঁটা ক্যাড়া আজ কে দেখেছি হ্যাঁ আজি কালের কথা রে মা পদরে দুগুনি মুখেছে পদরেছি হয়ে গয়ে বাবু ওই ওই আরে তো খমন দিচ্ছে খমন দিচ্ছে এ বাবু তোরা একটা নানি পড়া দিচ্ছি খমন দিছি তো পদরউছু তোকে তো বাবু নেই কি ননি নেই বুড়ি এলি না পিলাটকে পেবি কে তোকে লাজ নেই আর कैसे বাবু বলছু এ বাবু খমন দিছে কাঁ বলবি এ পিলা বল পিলা বলবি হয়ে গয়ে পিলা এ মা তুমি কিন গাহার গো তোমার না কেনা কেনতা করি প্যান ভিতর কে আসলো বকাটিকে কই দিও রে বাপ শুণ গো জননী কয় বসি গাই কেরা कहला জনি কুমড়া আলু বেগুন ভেজরা বলছে अरे भैरी শুনো গো জননী বেলা কাঁ টাকা জননী বেলা তুই জানছি তোকে তো পিলা টুকি লিখে জানবো তোকে মা বলছে রে পিলা মা টুকি লিখে জানবো মকে মা বেলা তাহলে কুয়া গো বাপ জনি কুমড়া বলছি শুণ গো জননী মোর দুঃখর কাহানি গো শুণ গো জননী যাহা মুক্ত বুঝি সব মধুক কাহানি গো শুণ গো জননী মোর দুঃখর কাহানি গো শুণ গো জননী কর্ণাটরা চরে ঘর মহিন্দ্র মোর পিয়র কর্ণাটরা চরে ঘর সিংহ বংশে জন্ম বুঝে মোরা তোমার তুর গো জননী মোর দুঃখর কাহানি গো তুর গো জননী কৌরব পাণ্ডব পরি ভাই ভাই রে ভগারি কৌরব পাণ্ডব পরি প্রেম পাই ভাই বন্ধে সাজিলি ভগারি গো তুর গো জননী মোর দুঃখর কাহানি গো তুর গো জননী হ্যাঁ বাপ কাকা মোর সেনাপতি অটে দেখি বুড়মতি কাকা মোর সেনাপতি কুট চক্রান্ত করিলে নপারিলি জানি গো শুণ গো জননী মোর দুঃখর কাহানি গো শুণ গো জননী কোন কহিবি বা কোন কইবি সেই মো দুঃখর কাহানি সেই দুঃখর কাহানিକୁ ବଖାଣିବା ପାଇଁ ମୋ ପାଖରେ କୌଣସି ଧୈର୍ଯ୍ୟ କି ସାମର୍ଥ୍ୟ ନଥିଲା ମା ପ୍ରକୃତରେ ମୁଁ ହେଉଛି କର୍ଣ୍ଣାଟକ ରାଜ୍ୟର ରାଜକୁମାର ନାମ ମୋର ତରଙ୍ଗଣ ମା ପ୍ରକୃତରେ ବସନ୍ତ ବିହାର ମୋ ପାଇଁ ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ କାଳ ହେଇଯିବ এই কথা ମୁଁ ଜାଣି ନଥିଲି ହେଲେ ମା ପ୍ରକୃତରେ ଗୋଟାଏ ଝିଅର ପ୍ରେମ ପାଇଁ ଆଜି ମୋର ବଡ଼ ଦୁଃଖ ହେଲେ ତମେ କୁହ ମା କେମିତି ଗୋଟାଏ ଝିଅର ପ୍ରେମରେ ପଡ଼ି ମୋ ନିଜ ଭାଇଟାକୁ ଏଇ ମହତ୍ତରେ ମୁଁ ମାରି ଦେଇଥାନ୍ତି ହେଲେ କ'ଣ କରିବି ମା ପ୍ରକୃତରେ ଜାଣି ଶୁଣି ମୋ ବଡ଼ ଭାଇଙ୍କ ଠାରୁ ମୁଁ ପରାସ୍ତ ହେଇଗଲି ହେଲେ ମୋ ବଡ଼ ଭାଇଟା ମୋତେ ବିଶ୍ୱାସ ନ କରି ମୋତେ ବହୁତ ଲହୁ ଲୁହାଣ କରି ଏଇ ନିଖୋଜ କାନୁନ ମଧ୍ୟରେ ଛାଡ଼ି ଦେଇ ଚାଲିଗଲେ।